시, 오션, 바다 안녕하세요 여러분 여러분의 한국 친구 루비입니다 오늘의 주제는 바다, 대향입니다 바다와 관련한 단어들을 배울 거예요. 화면을 보면서 잘 듣고 큰 소리로 따라해보세요. 그럼 시작해 볼까요? Let's get started! 바다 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 대양 대양 ocean 대양 등대 등대 lighthouse 등대 파도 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 물결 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 해변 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 한국 섬 섬 island 섬 무인도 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 해젝 해적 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 대서 대서양 the Indian Ocean 인도양 남극해 the Antarctic Ocean 남극해 북극해 북극해 the Arctic Ocean 북극해 Good job! I am really proud of you! 참 잘했어요! 지금까지 여러분의 한국 친구 루비였습니다. 다음 에피소드에서 만나요! Have a nice day! 안녕! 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 알겠습니다 우와! 안녕!